হ্যালো গাইজ, আসসালামু আলাইকুম। কিতা করা সব, ভালা আছইন নি? This is Abu Tarek. So কিতা করা সব? সো আজকে আপনার মাঝে ডিফারেন্ট একটা ভিডিও লইয়া কি আইলাম। সো আজকের ভিডিওর টপিক হলো ফুচকা চ্যালেঞ্জ। সো আমার খালাগরু ভাই প্লাস আমার বইন, তারা দুইজনে কি আজকে ফুচকা খাইবা। সো আপনারা সবে দেখবা আর কি, তারা কিলা ফুচকা খাইন। সো আগে ফুচকার একটা ইন্ট্রো দেখিলউক্কা। Hello guys, so বর্তমানে আপনারা ফুচকার ইন্ট্রোটা দেখলা। সো জানি না কতটুকু ভালা অইবো আজকের ফুচকাটা, কারণ বাইরে থাকি আনছি কিনিয়া। তো দেখি খাইয়া কিলা। সো আমি তো আসলে মনে হয় খাইতাম পারতাম না, কারণ তারা যদি চ্যালেঞ্জও জিতি যায় দুইজন, তে তো আর কিচ্ছু করার নাই। সো বর্তমানে প্লেটো ফুচকা আছে আপনার নয়টা নয়টা করি। সো দেখি তারা কে কয়টা খাইতা পারইন। যদি নাকি অবশিষ্ট থাকিয়া থাকে তো হটা আমি খাইমু। সো শেষ পর্যন্ত লগে থাকবা আর কি, দেখি তারা কে কয়টা খাইতা পারইন। সো গাইজ, ও অইলা আমার বইন আর ও অইলা আমার খালাগরু ভাই। সো তারা দুইজন আর কি, তারার বয়সর মাঝে বেশি পার্থক্য নাই, মাত্র 6 মাস ডিফারেন্স। সো তারা আর কি খুব শয়তান আর কি দুইটা, বুঝরা তো। সো তারা আর কি চ্যালেঞ্জ করছে ফুচকা খাইতো। সো দেখি তারা কার থাকি কয়টা বেশি খাইতো পারে। সো যদি অবশিষ্ট থাকে আমি খাইমু। সো তারার খানি দেখিলউক্কা আপনারা, গেট স্টার্টেড। So guys, বর্তমানে আপনারা দেখিলে একটা ফুচকা চ্যালেঞ্জ বই গেল। সো তারা আটটা থাকি সাতটা সাতটা ফুচকা খাইতা পারছইন, কারণ ছোটো মানুষ তো, পেটো আর জাগা অয় না। সো তারা সাতটা আটটা খাইছইন, বর্তমানে অবশিষ্ট রইছে আপনার দুইটা দুইটা, অউ দুইটা অখন আমার পেটো যাইবো। সো কারণ এর দিকে আপনারা দেখলা আমার খালাগরু ভাই পাস করছইন, আমার বইনে পারছইন না, সেহেতু তাইন তার 6 মাসর ছোটো, অতার লাগি আগে পারছইন না। সো বর্তমানে যে সাইজটা আছে, ও আমি বর্তমানে খাইমু। Hello guys, so আপনারা তারার ফুচকা খাওয়া দেখলা। সো বর্তমানে তারার ফুচকা খাইয়া অনুভূতিটা কিলা আমরা জানতাম চাইমু। সো ই অইলো আমার বইন তানহা আর ই অইলো খালাগর ভাই শাহরিয়া। সো তানহা, তুমি কওছাইন আগে। ভাই, খুব ঝাল আছিল ফুচকাটা, নাইলে আমি আর খাইতাম আমিও খাইছি, বুঝলাম ঝাল আছিল, ঠিক আছে। অখন শাহরিয়া কওছাইন। ভাই, নাগা এমন, বেটায় মনে হয় যেতটা দিছে। নাগা দিছিল নি? আমার তো লাগে নাগা দিছে না। না, না, তো ঝাল দিছিল না, নাইলে তো আমি ফুচকা পাগল, তুমি তো জানো। বুঝছি, বুঝছি, বুঝছি। আচ্ছা, যাও, তোমরা দুইজনরে আবার ভাই না খাওয়াইমু নে, তোমরা যেহেতু খাইতে আছলায়, বুঝছো নি? তো সো গাইজ, বর্তমানে তারা আমার সম্বন্ধে কিছু আপনারারে কইবো, অখন জানলাম না বালা না বাদ কিতা কইবো। সো কওছাইন তোমরা। আমার ভাইরে সবে লাইক কমেন্ট করবা। আমার ভাইরে সবাই লাইক দিয়া কমেন্ট করে পাশে থাকবা, সাবস্ক্রাইব করবা আপনারা। আর thank you so much. ও তো অইলো ভাই আর বইন, ঠিক আছে? তো সবে সাপোর্ট করবা, লগে থাকবা। আর জানি না কতটুকু video. So guys, আজকের ভিডিওটা দেখলা, জানি না আপনারা কিলা লাগছে, বালা না বাদ। সো যদি বিন্দু পরিমাণ বালা লাগিয়া থাকে, চ্যানেলটা সাবস্ক্রাইব করবা আর পাশে থাকা বেল বাটনটা বাজিয়ে দিবেন। সো এয়ার পয়েন্টে লইয়া আবার আপনার সামনে হাজির হইব। সেই পর্যন্ত সবাই বালা থাকবা। আসসালামু আলাইকুম।